아무래 본도 주 가정에. 네. 호텔에는 호텔은 본도. 가슴 부족하다. 아무래 본 활 라기세. 비보란 나쁜 둘 그런 아니 지기소. 또 아마 지금 사부를 하세 아무래 하나. 먹을 게 뭐 하나가 되어 본 거지. Thank you. 롬퐁 시대가 하나 나이르네. 자세히 여기서 오는 뭐 크라바이지는. 이러네. হল বল যাবাই দায় ফাইনাল গেলে ডাইরেক্ট ফাউল বল যাবাই রংমারি সমাজ দুর্খন খালাবা গরনে সেবাই আমগুনি থানা হিসাবে গরনে সেবাই বিরাট মজা যাতে খেলে কিন্তু বাড়ি কই বাড়ি ভরাগুড়ি ভরাগুড়ি বট দূরে আসলা আমগুড়ি আছে ও ঠিক আছে নেই মিনিয়াব্রাবো নুজাফিনে দফি আর কি ওমফ্রাই সাপোর্টা মাজং আং বাংসিন থানা হিসাবমই আমগুড়িজন আমগুড়িজন আও হরবলাই নানি হরবলাই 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 না গলি আং লাজবাইছে বলছেন হবে আর কি না ওরে নাইদে মানুষরা ওই থাসটা নাইদে নাই ওরেইবাদি মানসি মানে আং বই বল পোস্ট কাচো থাং নাইরে আমরে বন্ধ জোখাজিঙে হোটেল না বাজার যন্ত্র বাজার দা হোটেল বন্ধ গাছ ফুজখাদ সবজি বাজার দোকান হজরা ফুজখাদ গিয়া দোকান গিয়া দিনই মানুষের ফুজখাদ সাপোর্ট নালা জিঙে যায় খামানপুর ওরেইবাদি মানুষ আর কি না সাপোর্ট সাপোর্ট হবাই না দোকানফ্রা বন্ধ জালাইনো যাই বিথা দোকান হইয় বিসামানে দোকানা বন্ধ লাইখা জাহিদ যাইফ্রা মানে দোকান হইয় না বিসামানে দোকানফ্রানো বন্ধ লাইখানে বন্ধ খালামে ফেকার জাহিদ ওরেইবাদি মানুষ নেই জানি জালাই ফেবে আর কি না মাবো মজা না মজা আমার
ओमफ्राय जोंहा ओरैहाय ओमफ्राय ओरैहाय नै एस के बर' ब्लकबो दंफैयो जोंहा ओमफ्राय सार ओरैहाय नै गरथामसोनो आदों गरथाम गरथामसोनो आदों गरनै देरहानो जाहैबाय गरनै ब्रह्मारि समाज गुरखां क्लाबा गरनै सोबाय आमगुरि थाना हिसाबैहाय गरनै सोबाय बिराद मोजां जादों खेलाया खिन्थु ओरैबायदि आगोलखा ओरैबो सोदों ओरैबो सोदों दा बेफोरबायदि खेलाखौहाय नुनोनो बारा नुबावाखैनिफ्रायनि औ दिनैहाय ओरैबायदि आगुन खेला आरोखि नुनो मोनबाय औ बिराद गोजोननाय मोनदों गोसोआवहाय औ बेयावनो औ बिनानाव मोसादोंमोन ओमफ्राय आंनि बिनानावखौ नायदो नै ओमफ्राय मोसानाय माबायदि मोनदों मोजां मोनदों ओमफ्राय फैसा मोनदोंलायनो पास्स' पास्स'खौनो 5,000 बा खोन्थाला बेसेसो नै होनलायथारबाय ओमफ्राय एस केआलाय माथो बुंनो सानो दायो आंजों लोगोसे दङ थानानि अफिसार आं बेनिफ्राय फंनैसो मिथिना लानि सार इतिया माने आमगुरि थाना हिसाबाव दुर्गल जिटि गल इतिया मनत केनेकुवा लागिसে जेनेबा बहुत ভাল লাগিছে ব্যৱধান তাৰপৰা দুৰ্গলত আমি জিকিছো তো আমাৰ যিখন ছাপোৰ্টাৰ আছে আমগুৰি থানা লৈ সকলোকে মই ধন্যবাদ জ্ঞাপন কৰিছো থেংক ইউ দা বিৰাট মজা আৰু দেখাবাই আৰু